하지 말라고. 하지 말라고. 행동주의 펀드가 나서가지고 야 정기요금 왜 이렇게 싼 거야? 원가 이상으로 받아? 라고 하면서 정기요금 올리라 라고 요구할 수도 있는 거죠. 그래서 만약에 아니, 하지 말라고. 정기요금이 올라갈 수도 있지 않느냐라고 공정하는 건데요. 너 먹을 거 아니라고. 정기요금의 의사 결정 해봐. 과정 체계를 무시한 이른바 기우다라고 생각이 듭니다. 왜냐면요 정기요금은요 한전이 올리고 싶어서 내 거야. 올릴 수 있는 게 아니라요. 전기 안전법에 대해 전기 산업법에 따라서 산업통상자원부의 심의와 의결을 거쳐야 됩니다. 그러니까 이제 여러 가지를 적용해가지고 기획부 장관과도 협의를 해가지고 전기